އިންޓަރނެޓަށް ކަނެކްޓް ވާއިރު މުޅި ދުނިޔެ ކުއްޖާ ހުޅުވިގެން މި ދަނީ، މީހާ ހުޅުވިގެން މި ދަނީ. ދާއިރުގަ ހަމަ ވަރަށް ބޮޑަށް އެކަމުގަ ހިފަހައްޓާދޭން ނޫނީ މި ހަވާ ނަފްސުގެ އެދުންތަކުން މީހާ ރައްކާތެރި ނުވާނެ. ޤުރުއާންގަ އަހަރެމެން އަންގަވާ ولا تقربوا الزنا ދޯ. ޒިނޭއާ ކައިރި ނުވާށޭ. ދެން އެތަނަށް ގަސްތުގަ މި މަފްހޫމް ނުވަތަ އަހަރެމެން އަންޑަސްޓޭންޑް ވާންވީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް އެއީ، މި ކަމަކަށް ގޮސް މީހާ އެ އެންމެ ގޯސް އަމަލަށް ހެއްލި ނުވަތަ އެކަމުން އަރާގަންނަ އުނދަގޫވާ ލެވެލްއަށް އަސްލުގަ މި ދަނީ އެއްދުވަސް ދެދުވަހަކުން ނޫނޭ. ބައިވަރު ސްޓެޕްތަކަކަށް ފަހުއޭ މި ދަނީ. އެހެން އެ ސްޓެޕްތައް ބްލޮކް ކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރަތަމައިން ވެސް ގޯސް ކަންކަމުން އަސްލުގަ މި ސަލާމަތްވާނެ ޓިޕެއް އަހަރުމެންނަށް މި ޕޮޒިޓިވްކޮށް މީތި ނަގައިފިއްޔާ އެނގޭނެ އެއްކަލަ އެކަމާ ގުޅުން ހުރި ހުރިހާ ކަމަކުން ދުރުހެލިވާށޭ. އެހެންނު ދެން މި އަހަރުމެންގެ މުޖްތަމަޢު މިއޮތްގޮތަށް އަހަރުމެންނަށް ފެންނަ މަންޒަރުތަކާ އިންޓަރނެޓާ ފޯނަކީ މި ކަންކަމަށް ވަރަށް ބޮޑަށް މަގުފަހިވެފަ މިހިރީ ފާހިޝް އަމަލުތަކަށް. އެހެންނު އެހެންވީމަ އެކަންކަމުން ދުރުހެލިވާނެ ބައިވަރު މި މަސައްކަތްތަކެއް ސްޓެޕްތަކެއް އަސްލު އަހަރުމެން އެބަ ޖެހޭ އަނެއް މި ދަސްކޮށް ނުވަތަ ހޯދާގަންނަން މިހާރު. އެހެންނު އެއީ އެހާ އީޒިލީ އެވެއިލަބަލް އެއްޗެއް އިނގިލި ކުރީގަ މިއޮތީ ހަމަ ކޮންމެ ގޯސް އަމަލެއް ވިޔަސް އަދި މި އެއްޗެއް ބަލާލަން ވިޔަސް އެ ކަންކަން މަގުފަހިވެފަ އޮންނައިރު މި ސްކްރީން ޓައިމް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން މި ކިޔަނީ ކުޑަކުދިންގެ ސްކްރީން ޓައިމް މަދުކުރާ ވާހަކަ. އެކަމަކު ބޮޑެތި މީހުންގެ ސްކްރީން ޓައިމް ގިނަވީމަ ގިނަ ފަހަރު މި ދެވެނީ މީގަ އޮންނަ ގޯސް ބަޔަށޭ. އެހެންވީމަ ސްކްރީން ޓައިމް މަދުކުރުން އަސްލުގަ ވަރަށް މުހިއްމު ކަންނޭނގެ މި އަޅުގަނޑު ބޮޑެތި މީހުން ވެސް. އެހެން ނޫން ރެނޭ. ބެލުން ތިރިކުރާށޭ ބުނީމަ މަގުމަތީގަ އަހަރެމެންނަށް މީހަކު އެއްޗެކޭ ހީކޮށްފާނެތީ ވެސް ބެލުން ތިރިކޮށްލަފާނެ ދޯ. އެކަމް ފޯނު އަހަރެން އެކަނި މީނީ. މީހަކަށް ނޭނގޭނެ އަހަރެން ބަލަނީ ކޯޗެއްކަމެއް. އެ ފޯނު ވެސް ހަމަ ބެލުން ތިރިކުރުމުގެ ތެރެއަށް ދާން ޖެހޭނެއްނު. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަހަރުމެންނަށް ހުރިހާ ވަގުތެއްގަވެސް ބައްލަވާ ވޮޑިގެން ވާކަން ހަނދާނުގަ ނެތިއްޔާ ހަމަ ދާނީ މިކަހަލަ ގޮތަކަށް މި.